자연보호연맹 거창군협의회는 지난 28일 거창군 스포츠파크에서 자연보호 경진대회를 개최했습니다. 자연보호연맹 거창군협의회에서는 사용 후 방치된 반사필름 수거를 위해 매년 자연보호 경진대회를 실시하고 있습니다. 이번 경진대회에서는 12개 읍, 면, 자연보호협의회가 참여해 총 12톤의 반사필름을 수집하는 성과를 거뒀으며 수집 실적이 높은 웅양면과 가조면에 대해서는 상패를 수여했습니다. 이날 자연보호연맹 거창군협의회는 자부심을 가지고 지속적으로 환경 보존 활동을 추진해 자연환경을 지키는 거창의 파수꾼이 되고자 결의를 다졌습니다.